이 난로는 스몰 사이즈로 소형으로서 이런 장작을 불을 지필 수 있고, 그리고 이 장치는 펠렛을 사용할 수 있는 장치입니다. 펠렛을 여기서 투입해요. 이 내부에서 불이 거꾸로 내려가서 이쪽 배기를 통해서 배출이 되기 때문에 열 효율을 극대화시켰습니다. 일반 이런 구조보다 열 효율이 훨씬 높게 그런 구조로 되어 있습니다. 평상시에 장작을 뗄 때는 이렇게 넣고 사용하다가 여기에다가 이 펠렛 연소 장치를 추가하면 장작과 펠렛을 같이 사용할 수 있는 시스템으로 되어 있습니다.